މިހާ ހިސާބަށް ލިބިފަ އޮތް މިނިވަން މުސްތަޤިއްލު ކަމެއްގެ މައްޗަށް ބިނާކޮށްފަ. އެކަން ދެން ޖެހެނީ އަޅުގަނޑުމެން ދަމަހައްޓަން. ދަމަހައްޓަން އަންނައިރުގަ ކުދިކުދި ވާންތައް ކުރާނެ. އެހެންނަމަވެސް އެ ވާން ކުރުމުގެ މައްޗަށް ބިނާކޮށް ރޯދި ކަނޑާގެން ނުގޮސް ހިފެހެއްޓުން މީގެ ބުއްދިވެރި ގޮތަކީ. އަޅުގަނޑު ހަވީރު ޒާހިރު އިނގޭތޯ. އަޅުގަނޑުގެ ސުވާލަކީ މި މަނިކުފާނު މި އޮޑިޓް ކުރެއްވި ބައެއް ރިޕޯޓްތަކުގަ ބައެއް ކުންފުނިތައް ނޫނީ ސަރުކާރު އޮފީސްތަކުން އެބަ ވިދާޅުވޭ، އެބޭފުޅުންނަށް ޖަވާބުދާރީ ވުމަކަށް ފުރުސަތެއް ނުދެއްވައި، މި އެއްފަރާތުން ތިބެގެން ޑޮކިއުމެންޓް ބަދަލު ކުރައްވާފަ، އަނެއް ދުވަހު ރިޕޯޓް ބޭރުކޮށް ނެރުއްވަނީ. މި ބައެއްކަހަލަ ކަންތައްތައް ހުރެދާނެ މި އޭގެ ޖަވާބުދާރީ ދެވެން، އޭގެ ސަބަބުތަކެއް ހާމަ ކޮށްދެވިދާނެ ކަންތައްތަކެއް. އެކަމަށް އެ ފުރުސަތު ނުދެއްވައި އޮޑިޓް ރިޕޯޓް ނެރުއްވަނީ. އެއާ ގުޅިގެން އަޅުގަނޑުގެ އެއް ސުވާލު މި އަންނަނީ، މި އެމްޓީޑީސީގެ އޮޑިޓް އެބޭފުޅުން އިންޑިޕެންޑެންޓް ބަޔަކު، އިންޑިޕެންޑެންޓް މި ދަނީ މި ރާއްޖޭގަ މަސައްކަތް ކުރާ އިންޓަރނޭޝަނަލް އޮޑިޓް ފާމްތައް ލައްވާ ކުރުވަން ކުރި މަސައްކަތަށް ތިބޭފުޅާ ހުރަސްއެޅުއްވިއޭ. އެކަހަލަ ކަމެއް އޮންނާނެތޯ ހުރަސްއަޅުއްވާފަ؟ އަޅުގަނޑު މިހެން ދަންނަވާއިރު، އެ އިންޓަރނޭޝަނަލް އޮޑިޓް ފާމްތަކަކީ އޮޑިޓް އޮފީހުން މި ހުއްދަ ދެއްވާ، ލައިސަންސް ދެއްވާ ބައެއް، އަދި ލައިސަންސް ބާތިލް ކުރުމުގެ އިޚްތިޔާރު އޮންނަ ބައެއް. އެހެންވީމަ އެކަހަލަ ނުފޫޒެއް ހިންގަވާފަ އޮންނާނެތޯ އަޅުގަނޑުގެ ސުވާލެއް. އަނެއް ސުވާލަކީ އަޅުގަނޑު ތިބޭފުޅާ މި އޮޑިޓް ކުރެއްވި އެއް ދާއިރާ މި އެސްޓީއޯގެ އޮޑިޓް. އެސްޓީއޯގެ އޮޑިޓް ނިމިގެން ދިޔައިރު އަޅުގަނޑު ވަރަށް ނައިމް ވިދާޅުވެއްޖެ، މި ވަރަށް މި ޒަމާނެއްގަ ނުކުރާ ވަރުގެ އޮޑިޓްތަކެއް. އަޅުގަނޑުގެ 30 އަހަރެއްގެ އޮޑިޓެއްގެ ވާހަކަ މި ދައްކަނީ، އިންޑިޕެންޑެންޓް އޮޑިޓް ޖެނެރަލް ދާދި ފަހުން ވަޑައި ކުރައްވާ ބައެއްތަންތަނުން އޮޑިޓް ކުރައްވާ އެބަ ސޮއްސުވާލައްވާ 85އަކާ 81 ވަނަ އަހަރާ 90 އެކި ދޭތެރެ ދޭތެރެ ތިބެ މި އޮޑިޓް ޖެނެރަލް ބޭނުންފުޅުވާ ބައެއް ކަހަލަ ދިމާލު މައުލޫމާތު ރަނގަޅު. އަޅުގަނޑުގެ ސުވާލަކީ އޮޑިޓް، މި އެސްޓީއޯގެ އޮޑިޓް ކުރެއްވި އިރު، ރާއްޖޭގެ ތާރީހު ހިނގާދިޔަ އެންމެ ބޮޑު ޚިޔާނާތުގެ މައްސަލައަކީ އަޅުގަނޑަށް އެނގިފަ ގޮތުގަ ވެއްޖިއްޔާ އެފްޕީއައިޑީގެ މައްސަލައެއް. އެފްޕީއައިޑީގެ މައްސަލައާ ބެހޭ އެއްވެސް ވާހަކައެއް އެސްޓީއޯގެ ރިޕޯޓުގަ ހިމަނުއްވާފަ ނުވަނީ ކީއްވެތޯއޭ؟ އަޅުގަނޑު މިހެން މި ދަންނަވާއިރު، އަޅުގަނޑަށް އެނގޭ އެ މައްސަލާގަ ހިމެނޭ އެންމެ ބޮޑު އެކަކީ ހަމަ ތުހުމަތު ކުރެވިފަވަނީ ސަޓޯ. ސަޓޯޔާ ދެން ނައީމާ ގާތްކަމެއްގެ ވާހަކަ އަޅުގަނޑު އެއްގޮތަކަށް ޝެއަރ ނޫން. އަޅުގަނޑު ހިތުގަ އެވަރުގެ ބޮޑު ޚިޔާނާތެއް އޮތް މައްސަލައެއްގެ ވާހަކަ އޮޑިޓް ރިޕޯޓުގަ ނެތީތީ ސާފުކޮށްލަން. މި ދެ ސުވާލު ޖަވާބު ދެއްވަން ޝުކުރިއްޔާ. ފުރަތަމަ ސުވާލުގަ އެމްޓީޑީސީގެ އޮޑިޓަށް އަޅުގަނޑު އެއްވެސް ހުރަހެއް އެޅިތޯ؟ ޖަވާބުގަ އަޅުގަނޑު އެއްވެސް ހުރަހެއް ނާޅަން. އެކަމަށް އެބޭފުޅުން ކުރެއްވި ކަމެއް ވެސް އެނގިފަޔަކަށް ވެސް ނެތް. އެއްވެސް ތަފްސީލެއް އަޅުގަނޑަކަށް އެނގިފައެއް ނެތް. އެމްޓީޑީސީގެ މި އެނުއަލް ޖެނެރަލް އަހަރީ ޖަލްސާއަށް އަޅުގަނޑު ދާން ވެސް ދިޔައިން. މި އަހަރު އަޅުގަނޑު ހުރިހާ ޖަލްސާއަކަށް ދެވޭތޯ ބެލިން. ބޭންކް އޮފް މޯލްޑިވްސްގެ ޖަލްސާ، އަހަރީ ޖަލްސާ ނޫނީ ހުރިހާ ޖަލްސާއަކަށް އަޅުގަނޑު ދިޔައިން. އެހެންވީމަ އެކަން އަޅުގަނޑު އެއްވެސް ހުރަހެއް އަޅާފައެއް ނޯންނާނެ، އަޅާކަށް ގަސްތެއް ވެސް ނުކުރަން. އަދި އޭގެ އިތުރަށް އެހެން ޕްރައިވެޓް ސެކްޓަރ އޮޑިޓަރުން ވަޑައިގެން އެހެން ތަންތަން އޮޑިޓް ކުރުމުގަ ދިމާވާ މައްސަލަތައް އަޅުގަނޑާ ހިސާބަށް ގެނެސްގެން އަޅުގަނޑު ހައްލު ވެސް ކޮށްދީފަ ހުންނާނެ. އަޅުގަނޑުގެ ޓެކްނިކަލް އެކްސްޕަޓީސް ދީފަ ހުންނާނެ އެކަމަށް، ޚާއްޞަކޮށް ބޭންކް އޮފް މޯލްޑިވްސް އަށް ވެސް އިޝާރާތްކޮށްފަ ހުންނާނެ. އެހެންވީމަ އަޅުގަނޑުގެ ރޯލަކީ ރާއްޖޭގަ ޕްރައިވެޓް ސެކްޓަރ އިންޑަސްޓްރީ އާލާކުރުން، ކުރިމެރުމެއް ނޫން، ފުޅާކުރުން. އިރާދަކުރެއްވިއްޔާ މުސްތަޤްބަލުގަ ދިވެހިން ވެސް އެ އިންޑަސްޓްރީއަށް ނެރުން. އިންޓަރނޭޝަނަލް އޮޑިޓް ފާމްތަކުގެ ޕާޓްނަރސް ގޮތުގަ އަޅުގަނޑުގެ ދިވެހިން ތިބޭ ފަޚުރުވެރިތަން ދުށުން އަޅުގަނޑު އެއްވެސް ކަހަލަ ހިޔަންޏެއް ނާޅަން. ދެވަނަ ކަމަކީ، ތިން ސުވާލު ކުރައްވައިފި. އެއް ސުވާލަކީ، ދެވަނަ ސުވާލަކަށް ވިދާޅުވީ އެބޭބޭފުޅުންނަށް ޖަވާބު ދޭން ވަގުތު ނުދޭ ވާހަކަ. އަޅުގަނޑު ތަޖުރިބާ މިކުރީ އެކި އޮޑިޓުގަ އެކި ގޮތަށް. ބައެއް އޮޑިޓުގަ އަޅުގަނޑު ރިޕޯޓް ހިފައިގެން ގޮސް އެބޭބޭފުޅުންނާ އެއްކޮށް ކިޔާދީފަ، އެބޭބޭފުޅުންގެ މަޝްވަރާ ނޫނީ އެބޭފުޅުންނަށް ފެނިވަޑައިގަންނަ ގޮތެއް އަޅުގަނޑު އެބަ ނަގަން. ބައެއް ރިޕޯޓް އެބޭފުޅުންނަށް ދޫކޮށްލާފަ، އެބޭފުޅުން ހަމަ ލިޔުމުން އެއްކޮށް މުޅި ފުލް ރިޕޯޓް ދީފަ، އެބޭފުޅުން ފެންނަ ގޮތެއް އެބަ ގެންނަ. މިހެން މިކަހަލަ ތަފާތު ގޮތްތަކަށް އަޅުގަނޑު މި ބެލީ ހަމަ އަޖުމަ ބަލަން. ކަސްޓަމްސްގެ ރިޕޯޓް އަޅުގަނޑުމެން ހަމަ ފުލް ރިޕޯޓް އަޅުގަނޑުމެން ދޫކޮށްލީ އެކޮޅަށް. ކިހިނެއްތޯ އާސް އޮތީ؟ އާސް އޮތީ އަޅުގަނޑުމެން މި ބޮޑަށް ބޭނުންވަނީ އަޅުގަނޑުމެންނަށް ލިޔެފައި ވާހަކައެއް އެއްވެސް ހަގީގަތާ ޚިލާފު ވާހަކަ ވެއްޖިއްޔާމު ސާފުކޮށްދިނުން. މިތަންކޮޅު ގޯހޭ، މިތަންކޮޅު ރަނގަޅު ކޮށްލައްވާހޭ. އެހެނެއް ނޫން އާސް އޮތީކީ. 24އަށް ވުރެ ގިނަ ފަހަރު އަޅުގަނޑުމެން އޮޑިޓް ކުރަން ފޮނުވި އަޅުގަނޑުގެ ސީނިއަ ސްޓާފް ބަދުނާމްކޮށް، މިވެނި މީހަކު އާސް، މިވެނި ބަޔަކާ ގުޅިގެން މިހިން މިހިންނޭ ކިޔާފަ އެކަހަލަ ކުނި ބުނި އޭގަ ލިޔެފަ ފޮނުވާފަ އޮތީ އަޅުގަނޑަށް. އެކަމަކު އެބައޮތޭ އެ ރިޕޯޓްގަ އަޅުގަނޑު ލިޔެފަ އޮންނާނެ 3 މިލިއަން ޑޮލަރުގެ މަކަރުވެރިކަމެއްގެ ތެރެއިން ދައުލަތަށް ލިބެން އޮތް 3 މިލިއަން ޑޮލަރު. އެ ވާހަކައެއް ނެތް. އެބަ ގެންނާނެތޯ، އެބަ އެ ހޯދަން މަސައްކަތް ކުރާނެތޯ ނޯންނާނެ. އަޅުގަނޑުގެ ރިޕޯޓްގަ ރެކޮމެންޑޭޝަނަކަށް ލިޔެފަ އޮންނާނެ މި ފައިސާ ހޯއްދަވާށޭ. ހޯއްދަވާފަ އެކަމަށް އަޅުއްވަން ޖެހޭ ފިޔަވަޅެއް ވިއްޔާ އަޅުއްވާށޭ. އެކަމާ ބެހޭ އެއްވެސް ވާހަކައެއް ނެތް. އަޅުގަނޑުމެން ފޮނުވި ސްޓާފުންގެ ވާހަކަ. ދަންނަވަންތޯ އަޅުގަނޑުގެ އޮފީހުން ވަޑައިގަންނަވާ ބޭބޭފުޅުންނަކީ ސީދާ އަޅުގަނޑުގެ ރެޕްރެޒެންޓެޓިވް، އަޅުގަނޑުގެ މަންދޫބު، އަޅުގަނޑަށް ލިބިފަ އޮތް ހުރިހާ ގާނޫނީ ބާރެއްގެ މަތިން ވަޑައިގަންނަވާ ބޭބޭފުޅުން، އަޅުގަނޑުގެ ފުރިހަމަ އިތުބާރު އޮތް އެކަމަށް ކެރި ކުޅަދާނަވާ ބޭބޭފުޅުން. އެކަމަކު ރިޕޯޓް އައިސް އޮތީ މިގޮތަށް. އެހެންވީމަ އަޅުގަނޑު ވިސްނަން އެބަޖެހޭ ކޮން ގޮތަކަށްތޯ އަޅުގަނޑުމެން ކިހާ ވަރަކަށްތޯ މިކަހަލަ ކަންތައްތައް އަޅުގަނޑުމެން އެ މީހުނާ ހިއްސާ ކުރަން މި ޖެހެނީ. އަޅުގަނޑު ހީކުރަން ތިބޭފުޅުން ގަބޫލު ކުރައްވާނެ ކަމަށް ހެޔޮ ހިތުން މި ހަމަ މިކަމާ މެދު މިކަހަލަ އެކްސްޕެރިމެންޓަލް ގޮތަކަށް ގެންގުޅުން އެންމެ ރަނގަޅު ކަމަށް. ތިންވަނަ ސުވާލަކީ އެފްޕީއައިޑީގެ ވާހަކަ. އަޅުގަނޑުމެން އޮޑިޓް މި ކުރަނީ ވަކި އެސްޓީއޯ އެކަންޏެއް ނޫން. ހުރިހާ އޮޑިޓެއް ވެސް މި ފެއްޓީ 2007 ވަނަ އަހަރުގެ އޮޑިޓެއް ގޮތަށް. އެ ކޮންމެސް ދިމާކުން ފަށަން މި ޖެހެނީ. 30 އަހަރު އޮޑިޓިން އަޅުގަނޑުމެން 3 ދުވަހުން ނޫނީ 3 މަސް ދުވަހުން ކުރެވޭނެ ކަމަކަށް ގަބޫލެއް ނުކުރަން އަޅުގަނޑަކަށް. އިނގޭތޯ؟ މި ދެންނެވި ހުރިހާ 70 އެތައް ޑިޕާޓްމަންޓްތަކާ، ހުރިހާ މިނިސްޓްރީތަކާ، ހުރިހާ ކުންފުނިތަކާ އެއްކޮށްލީމަ އަޅުގަނޑުމެންނަކަށް އެ ހުރިހާ އޮޑިޓެއްގެ ހުރިހާ އަހަރުތަކެއްގެ އޮޑިޓް ނުކުރެވޭނެ. ދެއްތޯ؟ އިންސާނުން ކުޅަދާނަ ކަމަކަށް ނުވާނެ. އެހެން އަޅުގަނޑުމެން ފަށައިގަތީ 2007 ވަނަ އަހަރު. އެހެން ނަމަވެސް އެއާ ގުޅިފަ ފަހަތަށް ދާން ބޭނުންވެއްޖެ ކަމަށް ވަންޏާ މޫ ލައިގެން ގޮސް ހުރި ދިމާވެއްޖެ އަޅުގަނޑު އެ ދިމާލަށް ބަލާލަން. މިސާލަކަށް އިމާރާތެއް އަޅަން ފައްޓާފަ އޮތީ. އެ ފައްޓާފަ އިން ހިސާބަށް އަޅުގަނޑު ބަލާލަން. އެސްޓީއޯގެ އިމާރާތުގެ ވާހަކަ އޮންނާނެ އަޅުގަނޑު ފާހަގަކޮށްލާ. އެ ފެއްޓިފަ އޮތީ ތަންކޮޅެއް ދުރުން އަދި މިއަހަރު މެދެއްހާ ހިސާބަށް ދިޔަސް ނިމުމަކަށް ގެނެވިފައެއް ނެތް. އެގޮތަށް އަޅުގަނޑުމެންގެ ހުރިހާ އޮޑިޓެއްގެ ވެސް 2007 ވަނަ އަހަރު ފްރޭމްވާކަށް ބަލާ މި ގެންދިޔައީ، އޮނިގަނޑަކަށް ބަލާ މި ގެންދިޔައީ. އެހެންނަމަވެސް އޭގެ ކުރިއަށް ވެސް ބައެއް ހުންނާނެ. އަދި މި 2000 އަހަރު އަޅުގަނޑު އޮޑިޓް ދޫކޮށްލާ ހިސާބަށް ވެސް ގެނެސް ހުންނާނެ. އެފްޕީއައިޑީ އަޅުގަނޑު، އެފްޕީއައިޑީގެ އަޅުގަނޑުގެ ގޮތުގަ ސެޓޯއަކީ އަޅުގަނޑު ދެބެން ދެދަރި. އަޅުގަނޑުގެ ހަގު ކުއްޖެއް، ކޮއްކޮއެއް. އެއްބަނޑު އެއްބަފާ މީހެއް ނޫން. އަޅުގަނޑު އެނގިފަ އޮތް ގޮތުގަ މި އެފްޕީއައިޑީގެ މައްސަލަ އޮތީ ކޮންމެސް ވަރަކަށް ނިމި، އޭގެ އެންމެ މައްޗަށް ހުރި މީހަކަށް ކޮންމެސް ހުކުމެއް ވެސް އިއްވި، ދެވަނަ މީހަކަށް ކޮންމެސް މައްސަލައެއް ނެތި، އެކަހަލަ ގޮތަކަށް އޮތީ. އަޅުގަނޑަކަށް އަދި އެ ރިޕޯޓްތަކެއް ނުލިބޭ. އެހެންނަމަވެސް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ޕްލޭންގަ އެ ބައިވެސް ކުރިއަށް ގެންދަން ރާވާ މި އެފްޕީއައިޑީ ވާހަކަވެސް އަދި އެއާ މޯލްޑިވްސް ވާހަކަވެސް. ކުރީ ފަހަރެއްގަވެސް އަޅުގަނޑަށް އެ ސުވާލު އަތުވެއްޖެ. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު އެގޮތަށް ބަލާނަން މި ދެންނެވި ފްރޭމްވަރކް ތެރެއިން ދާ. ކެދު؟ ވިދާޅުވި. އަޅުގަނޑު ޖަޒީރާ މުހުސިން އިނގޭތޯ. އަޅުގަނޑުގެ މެއިން ސުވާލެއް ނޫން، ޒާހިރު ދެންމެ އެ ވިދާޅުވި ސުވާލަކަށް މަނިކުފާނު ދެއްވި ޖަވާބާ ގުޅިގެން އިނގޭތޯ. ސުވާލަކީ، ވިދާޅުވެއްޖެ އެސްޓީއޯގެ އެފްޕީއައިޑީ މައްސަލަޔާ އެއާ މޯލްޑިވްސް މައްސަލަވެސް ބަލާނެ ކަމަށް ވިދާޅުވެއްޖެ. ތި ވިދާޅުވާ މާލިއްޔަތު ކޮމިޓީއަށް ހުށަހަޅާފައި ޕްލޭނުގަ މިހާރު އެކަން ހިމެނިފަ ވާނެތޯ؟ އަޅުގަނޑުމެން ހިމެނިފަ ވާނެ، މި ވަކިންނެއް ނޯންނާނެ ހިމަނާފަ. އިނގޭތޯ؟ އެއީ އޭގެ ޒާތުގަ މި އެއާ މޯލްޑިވްސްއަކީ ހިނގާ ކުންފުންޏެއް ނޫން. އެހެންވީމަ އެ ވިސްނުން ގެންގުޅެން ޖެހެނީ ފިނޭންސް މިނިސްޓްރީ ތެރޭގަ އެ ހިސާބުތަކާ އެއްޗެހި ގެންގުޅެނީ. އެހެންވީމަ އެ އޮޑިޓްގެ ތެރެއިން އަޅުގަނޑު ކޮންމެސް ގޮތަކަށް ނަގަން ވެއްޖެ. އެހެންވީމަ ވަކިން ގޮސް އަޅުގަނޑު ވަންނާނެ ތަނެއް ނެތް އެއާ މޯލްޑިވްސް ކިޔާ ތަން، އަދި އެފްޕީއައިޑީ ކިޔާ ތަނަކަށް ވެސް. އެހެންވީމަ އޭގެ އަޅުގަނޑުމެން އެހެން ވިސްނުމެއްގެ ތެރެއިން އެ ބައި ކުރިއަށް ގެންދަން ރާވާ މެދު. މި ގުޅުން ހުރި ސުވާލެއް އިނގޭތޯ؟ މި އެފްޕީއައިޑީގެ މައްސަލާގަ އޮޑިޓަރ ޖެނެރަލްގެ މަސައްކަތް ނިންމަވާފަތޯ އޮތީ މީގެ ކުރީގަ، 90 ކުރީގަ؟ އެހެން އަޅުގަނޑު މިދެންނެވީ އަދި އަޅުގަނޑު އޭގެ އިތުރު ރިޕޯޓެއް އަޅުގަނޑަކަށް ހިސާބަކަށް ނާދޭ. އެހެންނަމަވެސް އެ މަސައްކަތް އަޅުގަނޑު ކުރިއަށް ރާވާފަ އޮތީ. މިހާ ހިސާބަށް އަޅުގަނޑު އެއްވެސް މަސައްކަތެއް އިތުރަށް ކުރެވިފަކަށް ނެތް. އެހެންވީމަ ދެން އިތުރަށް އެ ސުވާލު ކުރެއްވިޔަކަސް އަޅުގަނޑަކަށް ޖަވާބެއް ނުދެވޭނެ. އެހެންވީމަ އަދަބުވެރިކަމަށް ދަންނަވަން އެހެން ކޮންމެސް ބޭފުޅަކަށް ފުރުސަތު ދެއްވުން. އަޅުގަނޑު ހައިދަރު ޖީއެފްއެމް ރޭޑިއޯ ސްޓޭޝަން. މި އަޅުގަނޑުމެން މައުލޫމާތު ލިބިފައި ދެން ވިދާޅުވެސް ވެއްޖެ ޓީމުގެ އޮޑިޓް ކުރަން ވެގެން އެ ސިޓީއަކަށް ވެސް އެދިފައި. ދެން އަޅުގަނޑު މައުލޫމާތު ލިބޭ ގޮތަށް މި ހުއްދައަށް އެދި ވެގެން ވެސް ހުއްދަ ނުލިބިފަ އޮތީ އެތަނަށް ވަންނަ. ކިހާ ވަރެއްގެ ބޮޑު ހަގީގަތެއްތޯ؟ ދެން ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުގެ އޮޑިޓް ރިޕޯޓާ ގުޅިގެން ރައީސުލްޖުމްހޫރިއްޔާ އޮފީހުން ނެރުނު ބަޔާނެއްގަ އެބަ އޮވޭ މީ ސިޔާސީ މަގްސަދަކަށްޓަކާ ވަކި ގޮތަކަށް ނެރެފައި